సముద్రం ఆటు మీదున్నా పోటు మీదున్నా దానికెదిరెళ్లే పోటుగాడే ఉండగా ఇంకేంది మురుగా. ఎప్పుడు మీ నాన్న కథ వాళ్ళ నాన్న కథలు చెప్తూనే ఉండవు. మా నాన్న కథ చెప్పు నాకు, దేవరా కథ చెప్పు నాకు. ముందుండేవి మంచి రోజులు కాదు దేవరా. మన అనుకునే వాళ్ళెవ్వరూ మనోళ్ళు కాదు. వంటి నిండా కళ్ళేసుకుని జాగ్రత్తగా ఉండాలి దేవరా. మనిషికి బతికేంత ధైర్యం చాలు, చంపేంత ధైర్యం కాదు. దేవరు అడిగినాడంటే చెప్పినాడని. పని మీద పోయినాడైతే పని అవ్వంగానే తిరిగి వస్తాడు. పంతం పట్టిపోయి ఉన్నాడు నీ కొడుకు. ఆ మృగాల మాయలో పడి గొర్రె పిల్ల లెక్క వాళ్లతో పోయుండాడనుకున్నావా? కాదు తల్లి, వాడిని అడ్డం పెట్టుకుని వెళ్లిన ఆళ్ళు గొర్రె పిల్లలు. దేవర ఈ కుటుంబాన్ని వదిలేసిపోలేదురా. ఈ 4 ఊళ్ళు నా కుటుంబం అనుకొని పోయినాడు. దేవర కడుపున వీరుడు పుట్టాలి గాని ఇలాంటి వరాగాడు పుట్టాడేంట్రా? వాడు కలిపిన మొత్తం మందికే పడినారంటే పొద్దున కల్లా మొత్తు దిగాల, కాని వాళ్ళు మంచం కూడా దిగల. ఇప్పుడు నేను తాగుండా నిన్ను కొట్టాలన్న నా కసికి ఆ మత్తు తోడవుతో అడ్డవుతో చూడదు. కత్తుల్ని నెత్తుర్ని మాత్రమే చూసిన సంద్రం ఆ రోజు వర్ర చేసిన పనికి ఆనందంలో కన్నీరు పెట్టుకుందేమో. ఆడి పాదాలకి పారాణి పెట్టేళ్ళింది స్వామి. నా కళ్ళల్లో ఉన్న బాధని చూడకు సింగప్ప. తెల్లారితే అందరి కళ్ళలో ఉన్న భయాన్ని మాత్రం చూడు. చేసే పని తప్పని తెలిసిన మన అవసరం కోసం చేస్తుంటామనుకున్నా. ఇప్పుడు అదే అలవాటుగా మారి తప్పుడు పనులు మన రక్తంలో ఇంకిపోయి ఉండాయని ఇప్పుడే అర్థమవుతా ఉండాదే. ధైర్యం తప్ప ఏమీ తెలియని కళ్ళల్లో మొదటిసారి భయం పొరలు కమ్ముకున్నాయి. బతికున్నామే గాని భావితరాలకి కథలుగా చెప్పుకునేలా ఈ బతుకులు మారతాయో లేదో. ఇది సాయం కాదమ్మా, మా బాధ్యత. సముద్రం మీద ఒక దేవరున్నాడు చాలు. కొండ మీద ఇంకో దేవరుని తయారు చేస్తే అది మీకే మంచిది కాదు బైరా. వాడి శక్తి వాడికి కూడా తెలియక ఇట్ట అందరినీ మత్తులో పెట్టి గెలవాలనుకోవడం వాడి పసితనం. ఎర్ర సముద్రం కాడికొచ్చి రక్తం గురించి మాట్లాడుతుండవా? మాకు సావు గురించి చెప్తుండవా? రక్తంతో సంద్రమే ఇరుపెక్కిన మా ఆయుధాలు మంచిని చెడు నుంచి కాపాడటానికి పుట్టాయి. మీ ఆయుధాలు మంచిని చంపటానికి పుట్టాయి.